สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คน สวัสดีเพื่อนๆ พี่ๆ น้องๆ สู่ผู้สู่คน นี่อาจจะเป็นบ่ายโมงแล้วเนาะค่ะ แต่ว่าอากาศหนาวค่ะพี่น้อง กินข้าวเว็นแล้วก็เลยชวนพ่อใหญ่นิกขึ้นไป จะขึ้นไปเบิ่งป่าเห็ด บัดหามีเห็ดออกเนาะ เพราะว่าถามเพิ่นว่าฝนตกดุบ่อยู่นี่ เพิ่นว่าตกดุ บ่ฮู้คือกัน เพราะว่าปีที่แล้วนะมันออกช่วงเดือนสิงหากันยาเนาะ อันนี้มันก็ยังปลายเดือนกรกฎาอยู่ ถ้าเบิ่งว่ามันจะออกบ่ ไปกันค่ะ Why they're not going? Funny, huh? คาดเข็มขัดไปเลย When it was last time that you find a lot of mushroom, you say we always have to come here. I think it was not here. It was somewhere else. In where we go walk on another side. ไปค่ะพี่น้อง ขึ้นป่าหาเห็ดกันค่ะ บ่ฮู้ว่าจะมีบ่เนาะ แต่เฮาก็ลองเบิ่ง โอ้ย sheep แกะ แกะ อยู่ใกล้ๆ บ้านที่อันอยู่เลยเนาะค่ะเนาะ ป่าเห็ด แต่ว่าบางปีนางก็ออก บางปีนางก็บ่ออกเนาะ แต่ปีที่แล้วนี่ออกปลายเดือนสิงหา ก็ขึ้นไปเบิ่งซื่อๆ เนาะ บ่ออก เฮาก็ถือว่าเฮาออกกำลังกาย ย่างออกกำลังกายเนาะ ไปเบิ่งบนเขา บางเทื่อเวลาอันอยู่ผู้เดียวนี่ค่ะ ปั่นจักรยานเข้ามาหาเลาะผู้เดียวเนาะ This place is for take care the handicapped people. But like, they have a good business, huh? They have more. Very good business. You see, they make bigger, bigger all the time. ทางขึ้นเขาค่ะ เดี๋ยวเราจะไปเลาะเห็ดกัน Go find mushroom. Husband cannot eat. สามีกินบ่ได้เนาะ แกงเห็ดนางอันนั้น ถึงสิเฮ็ดอีหยังเกี่ยวกับเห็ดนางกะแล่นถ่ายเหมือนเนาะค่ะ นางกินบ่ได้ โอ้ Sorry, don't see you, don't worry. เอ้ย ดอกไม้ ไม้หน้าบ้านเขาค่ะพี่น้อง ดอกไม้หน้าบ้านเขา ปีนี้มาบ่ทันดอกแอปเปิลเนาะค่ะ แอปเปิลจะว่าออกหมากละ อันกลับบ้านโดนฝน ขี่รถขึ้นมา 2-3 นาทีก็ฮอดเนาะ 3-4 นาที ชมบรรยากาศระหว่างทางไปส่องเห็ดค่ะพี่น้อง อยากได้เห็ดเด้เนาะ I hope I can find mushroom, darling. อีกแล้ว อีกแล้ว Crossing the ground เนาะ เบิ่งดีหลังค่ะพี่น้อง ป่าเห็ด ต้นไม้ต้นไหลเต็มเลย So nice. I only come one per month, don't worry. Not for me, you can come every day. No. ที่จอดรถแล้วนะคะ เนี่ย เดี๋ยวเราก็จะเดินไปหาเห็ดกันทีเนี้ย ไปค่ะพี่น้อง ลองเบิ่ง คันบ่มีก็บ่เป็นหยัง ถือว่ามาออกกำลังกายเนาะ แต่คันมีมันอาจจะได้กินเห็ดพุ้น พุ้นจะย่างเข้าไปเบิ่งข้างในหม่องที่มันเคยออก คือพูดถึงมันก็หัวปีพุ้นเนาะ มันอาจจะบ่ทันออก สวิตเซอร์แลนด์เห็ดออกช้าค่ะพี่น้อง แต่อันก็จะลองย่างเข้าไปเบิ่ง ถือว่าเฮามาออกกำลังกายเนาะ คืออันมาผู้เดียวอันย้านเด้ อันย้านคน อันบ่ได้ย้านอีหยังเลยค่ะพี่น้อง ไม้ ไม้หลายหลาย เดินชมไปด้วยกัน เดี๋ยวจะพาไปเลาะเห็ด ผู้เดียวก็บ่ค่อยมาดอกว่า ย้านแหน่เป็นบางเทื่อ ต้องปั่นจักรยานจอดแล้วก็ปั่นเร็วๆ เอาเนาะบางเทื่อ ป่า มันก็ซุ่มอยู่เด้ล่ะค่ะพี่น้อง มันซุ่มชื้นอยู่ ขาสาม อันนี้บ่ค่อยกล้าย่างเท่าไหร่ดอก อันย้านคนค่ะพี่น้อง มันยังมีเห็ดออกบ่ แต่ก็บ่ทันเห็นเห็ดอยู่เด้ล่ะ เห็ดบ่ออกก็ถือว่าเฮามาออกกำลังกายเนาะค่ะพี่น้องเนาะ เห็ดบ่ทันโผล่ขึ้นมาอยู่ เดี๋ยวต้องย่างขึ้นไปเบิ่งข้างในเรื่อยๆ เนี่ย สามีฉันก็สิมาเนาะ เบิ่งค่ะพี่น้อง ป่าบ้านเขาเนาะ สะอาดสะอ้านเลยค่ะ แต่ว่าเฮาก็ตื่นแต่คน บ่ได้ตื่นหยังดอก บ่แน่เห็ดอาจจะบ่ทันออกเนาะ เพราะว่าปีที่แล้วมันก็ออกช่วงปลายเดือนสิงหา เดือนกันยา เดี๋ยวอันจะเข้าไปเบิ่งข้างใน ถ้าสามีมาก่อน นี่ย่างเข้าไปเบิ่งข้างในพุ้น เบิ่งติล่ะค่ะพี่น้อง ไม้บ้านเขา ตัวนี้มันจะเป็นของรัฐเนาะค่ะ ของหลวงเนาะ ไม้เป็นป่าของหลวง หาสามีอยู่ อันบ่กล้าเข้าไป ลมแฮงแหม แต่อันก็จั่งต้องเหียเข้าไปเบิ่ง คันมีกลิ่นเห็ดก็แสดงว่าเห็ดจะออกเนาะค่ะ ลูกหลานขออนุญาตเด้อค่ะ ขอมาหาเห็ดแหน่ เหมือนจะมีคนมา คือเบิ่งเห็ดล่ะค่ะพี่น้อง นั่นเห็นบ่นี่ เห็ดอีหยังนี่ อุ้ย เห็ดออกแล้วนี่ เห็ดอะไรนี่ เนี่ย แม่นอยู่ มีคนมาเบิ่งเห็ดแล้ว เห็ดออกอีหลีค่ะพี่น้อง เห็ดเริ่มออกละ เบิ่งติล่ะ เห็ดอีหยังนี่ สองดอก เดี๋ยวย่างไปเบิ่งข้างใน อู้ คือหนาวแท้ สามีบ่มาก็บ่กล้ามาย่างผู้เดียวเด้ค่ะพี่น้องเอ้ย ย้าน แต่ก่อนมาอยู่ใหม่ๆ บ่ค่อยย้านดอก แต่เดี๋ยวนี้อยู่ไปอยู่มา ย้าน ย้านคน ตื่นคนค่ะพี่น้อง โอ้ย เบิ่งแมงบก แมงบกสีส้ม ออกนำกัน อู้ นั่นเห็ดออกแล้วอีหลีนี่เด้ เห็ดออกแล้ว จะว่าเฒ่าล่ะ เห็ดออกแล้วค่ะ เห็ดออกแล้ว โอ้ มีแล้ว มีแล้ว เห็ดน้ำหมากเนาะ แดงๆ นั่น โอเค พอได้ย่างอยู่ ว่าซั่นก็เห็ดออก สิไปหม่องพู้นทางใน หม่องเห็ดออกหลายๆ เนาะ อันนี้มันก็ย่างนิดหน่อย ปกติมันจะมีหม่องเห็ดออกอยู่ข้างในเนาะ เฮาฮู้ ก็ฮู้แล้วว่าเห็ดเริ่มออกละ เพราะว่าฝนมันตกดุเนาะ ปีที่แล้วออกเดือน ปลายเดือนสิงหาพุ้นค่ะพี่น้อง เดี๋ยวต้องพาสามีย่างไปเบิ่งข้างในพุ้นแหละ ไปละ นางคือย่างมาแท้ พู้นข้างในเลิกๆ พุ้น นตรงนั้น เห็ดมันจะออกเนาะ คันมันมีแถวนี้ ทั้งพุ้นก็ต้องมีเนาะค่ะ เบิ่งเด้อค่ะ พี่น้อง ป่าไม้บ้านเขา พุ้นแหละ อันสิย่างเข้าไปเบิ่งทั้งพุ้น เดี๋ยวคันเห็นเห็ดสิพาถ่ายให้เบิ่งเนาะค่ะเนาะ ตอนนี้บ่ทันเห็นเห็ด เห็นแต่อันเห็ดน้ำหมากล่ะน้อยๆ ว่ามันเห็ดมันเฒ่าละ เฮาฮู้ว่าเห็ดออกละ เบิ่งค่ะพี่น้อง เห็ด เห็ด มันเป็นเห็ดอีหยังเนี่ย อันว่าอันจะกินบ่ได้เนาะ เห็ดอันนี้ อันเขาเอิ้นเห็ดอีหยัง อันก็บ่ฮู้กันนี่ เห็ดแบบนี้ค่ะพี่น้อง เห็ดแบบนี้มันกินบ่ได้แม่นบ่เนี่ย จับได้บ่ก็บ่ฮู้ แต่ว่ามันเอิ้นเห็ดขอนบ่ เห็ดขอนก็บ่แม่นเนาะ คุณอยากไปเบิ่งข้างใน คุณค่ะพี่น้อง เห็ดอีหยังอันนี้ อู้ เห็ดเผิ่งตัวนี้ อู้ เห็ดเผิ่ง เห็ดเผิ่งแหม เฒ่าแล้วค่ะพี่น้อง เห็ดเผิ่ง บ่เอาดอก มันเฒ่าล่ะ เดี๋ยวหาย่างหม่องใหม่ เห็ดเผิ่ง เห็ดเผิ่งเฒ่าแล้วค่ะ ย่างมาหม่องใหม่ไปหามีอีก เอ้ย ทายว่าเห็ดออกนะคะ เห็ดออกนะคะ มาทีได้พ่อใหญ่ ข่อยอยากหาเห็ด เจ้าก็มาเป็นหมู่ข่อยแน่ นี่ปกติแถวนี้จะออกหลายกว่าอีกข้างในอีกเนาะค่ะ ขออนุญาตหาเห็ดหน่อยเด้อค่ะ ออกหรือยังพ่อแม่ ว่าเขาเก็บไปหมดแล้ว Darling, wait here a little bit. I have to find along here. โอ้ย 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 เห็ด ดอกเห็ด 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 ก็เลยเฒ่าล่ะ โอ้ย เห็ดกินบ่ได้ น้องเอ้ย เห็ดกินบ่ได้ ปกติแถวนี้ออกหลายเด้ค่ะพี่น้อง มันคือบ่ทันมีปีนี้ ว่าเขาเก็บไปหมดแล้วบ่ คือว่าบ่ทันออก บ่จักเนาะ มันออกแล้วก็มีเด้ เก็บจะว่าปีกายแถวนี้ไหม ดอกนี้ก็ดอกนั่นนะ บ่แม่นว่าแต่ดอกเห็ด สามีก็ตื่นคือกันเด้อ นั่งมาหาเห็ด นั่งก็ตื่นคือกัน โอ้ย สิได้บ่นี่เห็ด แน่มันก็มีอยู่ว่าซั่น ปกติออกหลายหลาย บ่ทันจะสิเก็บเด้อค่ะพี่น้องทางนี้ เดี๋ยวเราไปเบิ่งข้างในอีก ตัวนี้ เป็นเห็ดเฒ่าสองสาม เป็นไปได้ว่ามันอาจจะบ่ทันออกก็ได้เนาะค่ะเนาะ เดี๋ยวย่างเลาะแถวนี้นิดหน่อย หามันมี แต่ก็น่าจะบ่มีแล้วนะ อันว่า เพราะว่าเห็ดอาจจะบ่ทันออก มีแต่ตัวเฒ่ามันสองสามดอก โอ้ย darling, the animal, the, how you say, the deer or something, they already out. Big one, the wild one. อิหยังก็เอิ้นกวางป่าบ่คะพี่น้อง เก้งหรือว่ากวางป่านี่แหละ แสดงว่าเห็ดบ่ทันออกเลยนะ คันว่าคันออกมันอาจจะมีนะ มีแค่สองสามดอกเห็ดเฒ่าๆ เนาะ เบิ่งนี่อีกแป๊บหนึ่ง ต้นไม้เขาตัดออกเขาก็ปลูกขึ้นใหม่แล้วค่ะพี่น้อง นี่คันออกแถวนี้นางก็จะมีคือกัน เนี่ย แถวนี้เคยมาเก็บประจำ ว่าจะเป็นไปได้ว่ามันอาจจะมีดอกเฒ่าสองสามดอก สิเห็ดมันขึ้นมาก่อนเนาะ แต่ว่าเห็ดจริงอาจจะบ่ทันออกก็ได้ เพราะว่าถ้าออกเห็นแล้วค่ะพี่น้อง นี่แม่มันคือใบอันนั้นนะคะพี่น้อง ผักอีหยังอะนะ ผักแพว คือผักแพวนี่ คือยอดผักแพวบ้านเฮา แต่มันบ่แม่นนะ มันผักแพวมันก็หอม เนี่ย เต็มเลย อันว่ามันออกดอก มันออกก็สิเห็นแล้วค่ะ ไม่ได้กินค่ะ เห็ดไม่ได้กิน ยังไม่ออกนะคะ ถ้าออกแถวนี้นางก็จะมีเห็ดแล้ว ถ้าแถวนี้นางยังไม่มีเห็ดก็แสดงว่ายังไม่ออก นี่ค่ะพี่น้อง เขาตัดไม้ เตรียมไม้ไว้ เฮ็ดไม้ไว้อย่างดีเนาะ บ่มีเห็ด บ่มีเห็ด เห็ดบ่ทันออก เห็ดบ่ทันออก ออกสองสามดอก แต่มันเห็นเห็ดเฒ่าเนาะ เราก็เดินออกกำลังกาย ชมป่า ชมต้นไม้ต้นไร่ไปซั่นค่ะพี่น้อง แต่คันเฮาโชคดีเห็ดก็ออก มันก็ได้เก็บ เบิ่งนะ เห็ดอีหยังนี่ เห็ดขอนไม้วะนี่ เห็ดขอนไม้ Night air ฮะ สวิตเซอร์แลนด์ อากาศดีดีค่ะพี่น้อง แต่ว่าหนาว หนาวค่ะ ย้อนได้ใส่เสื้อแขนยาวมา บ่ใส่เสื้อแขนยาวมาตายแถมมือแข็ง ฝนตกแดดออกได้ตลอดเวลาเด้อค่ะพี่น้อง สวิตเซอร์แลนด์ ย่างกลับค่ะพี่น้อง บ่ได้เก็บเห็ดดอก ไว้ถ้ามายามหลังเนาะ เดินกลับ เดินกลับ ค่ะ พี่น้องขอบคุณหลายๆ สำหรับติดตามรับชมสู่ผู้สู่คนเนาะค่ะเนาะ เฮาบ่ได้เห็ด เห็ดบ่ทันออก เห็ดออกสองสามดอกเองเนาะค่ะเนาะ กลับบ้านมือเปล่าค่ะ เห็ดยังบ่ทันออก เห็ดมันเป็นเห็ดเฒ่าเนาะ ที่ออกสองสามดอกแล้วเนาะ คือคันสมมุติว่าเห็ดมันออกแล้ว มันก็จะมีหม่องที่มันเคยออกเนาะ แต่ว่าคือเฮาบ่เห็นเห็ดเลยเนาะค่ะ แสดงว่าบ่ทันออก ต้องถ่าอีกสักพัก บ๊ายบายค่ะ รักษาสุขภาพ พ้อกันวิดีโอหน้าค่ะ ขอบคุณที่มาหาเห็ดค่ะ เอาไหม